เบิ่งฟ้าหลังฝนครับ มื้อนี้เป็นหลังจากฝนตกแฮงเนาะครับ วันที่ 5 นี่ครับ จากพื้นที่ไถไฮ่ไถนา มื้อนี้มีฟ้าหลังฝน มีแสงรุ้งงามๆ ให้เบิ่งพี่น้อง ผมสิพาพี่น้องมาเบิ่งความสวยงามครับ นี่โค้งไปพุ้น โค้งไปพี้ โค้งไปพี้ ลงทางนี่หมด นี่ครับ สังเกตเบิ่งให้ดี นี่พี่น้อง นี่ ดำดีบ่ได้เห็นเนาะพี่น้องเนาะ เดี๋ยวผมสิพาจูนเข้าไปเบิ่งครับ ฟ้าหลังฝน นี่ครับ สายรุ้ง หลังจากฝนตกแฮงมื้อนี้ ตกแบบสุดยอดเลยครับ นี่จาก นี่ครับ ตอนนี้พิกัดอยู่ที่อู่ของช่างนะ บ้านโคกลายครับ นี่งามคัก งามคัก นี่ สุดยอดเลยครับ ตามวิวบรรยากาศ หลังฟ้าฝนตกพี่น้องเอ้ย บ่ได้มีหยังมากมายให้เบิ่งดอกครับ ฝนตกเดือนมีนา เริ่มเข้าสู่เมษา คือต้นเดือนของมีนา ของปี 69 พี่น้อง แล้วสิมีแสงรุ้งขึ้นมาให้เบิ่งนี่ครับ นี่ งาม สุดยอดเลย พี่น้องเอ้ย นี่เขาเอิ้นว่าฟ้าหลังฝน มันย่อมสวยงาม แต่บางคนเขาก็สิบ่สวยงามคือที่ว่าเนาะครับเนาะ สำหรับคลิปนี้ก็ขอไว้จบเพียงส่ำนี้เนาะพี่น้องเนาะ ฝากกดไลค์ กดแชร์ กดซับสไครบ์ให้ผมนำเด้อครับเด้อ ทางช่องบิตเตอร์ลีดแชนแนลครับ สุดท้ายนี่กล่าวคำว่าสวัสดีครับ ฝากแสงรุ้งที่สวยงาม